প্রিয় ভিউয়ার্স, সবরে ধন্যবাদ ও শুভেচ্ছা জানাইরাম। আমি আমির হোসেন সাগর। আপনারা জানেন, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় আপনারারে সুন্দর সুন্দর ভিডিও দেওয়ার চেষ্টা করি। তারই ধারাবাহিকতায় আজকেও একটা ভিডিও দিলাম। এর আগেও আমরা বেশ কয়েকবার দিছি ভিডিও। সরিষার তেল, অরিজিনাল সরিষার তেল আমরা দেখাইরাম। তারা এটা গাড়ির উপরে করিয়া সিলেট নগরীর বিভিন্ন রাস্তাঘাটো বিক্রি করেন। আপনারা দেখউক্কা, অরিজিনাল সরিষার তেল। ঠিক এটা বোতল উঠাও। আপনারা দেখছেন, এটা একদম ফ্রেশ বোতল এবং ফ্রেশ তেল তৈরি করিয়া এগুলা বিক্রি করা হয়। আমরা দেখানোর চেষ্টা করি। একমাত্র অরিজিনাল সরিষার তেল রাস্তায় রাস্তায় চক্কর দিয়া তারা নিজস্ব আবার চকুর সামনে বানাইয়া বিক্রি করার মতো প্রতিষ্ঠান অউ একটাউ সিলেট। ভাই, ভালা আছইন নি আপনে? কিতা খবর? আপনার ব্যবসা চলের কিলা? আল্লাহর রহমতে ভালা চলের না নি? সিলেট তো মনে হয় খালি একমাত্র আপনারাউ আছইন যে, হ্যাঁ? আর দ্বিতীয় কোনো পিস আছে নি? নাই নি? এগু কতদিন থাকি চলের আপনারার? 8-10 বছর থাকি চলের। অউ গাড়ি থাকি। হয়, এটা আমরা দেখছি বা আমরা দর্শকর লাগি নতুনভাবে আবার জিকানি লাগের। এই যে সরিষাগুলা কোন কোন জায়গা থেকে আপনারা সংগ্রহ করেন? থাকি, ময়মনসিংহ থাকি, বিভিন্ন জায়গা থেকে কালেকশন। সরিষা? সরিষা। আর মেশিনটা তৈরি করছেন কোন জায়গা থেকে? মেশিনটা উত্তরবঙ্গ থেকে। উত্তরবঙ্গ থেকে বানাইয়া আনছেন নি? জি, বানাইয়া। কত টাকা গেছে আপনার? ওরা গেছে গিয়ে 3, 3.5। মেশিনের দাম। খালি মেশিন। আর গাড়ির দাম কত? গাড়ির দাম আছে আপনার, এটা তো সেকেন্ড হ্যান্ড গাড়ি। হ্যাঁ। সেকেন্ড হ্যান্ড গাড়ি আপনার 4.5 লাখ মতো গেছে। 4.5 লাখ, প্রায় 7-8 লাখ টাকার পুঁজি আছে এখানে। প্রতিদিন কত লিটার তেল বেচতে পারেন আপনারা? এখন একটু সেল ভালো। ভালা অর নি? কত লিটার বেচতে পারেন? প্রতিদিন 50, 65, 80, 100-র ভিতরে থাকে। 100-র ভিতরে থাকে। এখানে আইনিভাবে কোনো সমস্যা হয় নি আপনারা যে বিক্রি করেন? আমরা তো ডাইরেক্ট সরাসরি, এর কারণে। না, না, এটা নাই। আমি কইরাম যে রাস্তাঘাটো এটা তো একটা প্রতিষ্ঠান, বিক্রি করলে কোনো প্রবলেম হয় নি বা ট্রেড লাইসেন্সর কোনো জো আছে নি? কোনো সমস্যা হয় না? আচ্ছা, যাই হোক, এখন তেল তো ও মেশিন দিয়ে তৈরি করেন? জি, জি। অগুনি তেল? জি, জি। অরিজিনাল সরিষা? জি, জি। এগুলো জাল বেজাল আছে নি? জি না, একবারে ডাইরেক্ট। ডাইরেক্ট। প্রিয় দর্শক সকল, আপনারা দেখরা যে আমরাও এখান থেকে তেল নিছি এবং আমরা প্রায় সময় নেওয়ার চেষ্টা করি। আপনারা দেখরা অরিজিনাল সরিষা এবং অরিজিনাল মেশিন দ্বারা মানুষের চোখের সামনে। ভাই, আপনি ভালা আছইন নি? 1 মিনিট। আপনি এই তেল আগে নিছিলা নি আর না পয়লা? নিছইন নি? এই তেলর গুণগত মান কিতা? ভালা আছে নি? মনে হয় নি যে অরিজিনাল তেল? মনে হইতেছে। ব্যবহার করার পরে বুঝা যায় নি? অরিজিনাল সরিষার তেলের তো একটা ঘ্রাণ থাকে, এই ঘ্রাণটা আছে নি? আছে, বুঝা যায়। আচ্ছা, চাচি কই গো বাড়ি? সিলেট থাকো নি? তেল নিছো নি আর আগে? তেল বালা নি ইটা? ও, তোমরা কইতা পারবা, মহিলা অকলে তেল বালা চিনইন। বালা আছে না নি? আচ্ছা, আচ্ছা, যাই হোক, আমরা উপস্থিত যে কাস্টমার আছইন, তারার লগে আমরা, কয় লিটার নিরা আপনে? বাহ, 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 বাহ। সে তো ভাই দেখি বহুত বড় কাস্টমার, 5 লিটার এক লগে নিরা। 10 লিটার নিতা আছলা। হ্যাঁ। 5 লিটার খাইল নিবা। কালকে আরো 5 লিটার নিবা নি? আচ্ছা, আচ্ছা। ওটা দিয়ে রান্না বান্না সব তো চলে। ওটা দিয়ে? মাশাআল্লাহ। খুব ভালা নি? আপনারা দেখলা, আমরা খুব বড় একজন কাস্টমার পাইছি, 5 লিটার বা 10 লিটার এক লগে নেইন ভাইয়ে। তা তারার লগে যোগাযোগ করিয়া সব সময় নেইন না কিতা? আচ্ছা, আচ্ছা। এগু আমরা একবারে চকুর সামনে দেখউক্কা, 5 লিটার তেল নিরা, ভাইয়ে 10 লিটার নিতা, কিন্তু এখন 5 লিটার নিরা। সরিষা, অগুতনি, অগুতনি সরিষা। এই যে সরিষা কত কেজি আছে এখানো? এখানো আছে প্রায় 60 কেজি। 60 কেজি। 60 কেজি কত কেজি তেল অইবো আপনার? 60 কেজি আপনার, 60 কেজি অইব 32 লিটার। 32 লিটার তেল অইবো। 32 না, আপনার এই 22 লিটার। 22 লিটার তেল অইবো। আপনার বাসা কোন জায়গাত? আপনে তেল নিতা নি? এর আগে নিছলা নি তা তেল? তেল বালা নি? বালা আছে না নি? যাই হোক, প্রিয় দর্শক অকল, সিলেটর আনাচে কানাচে, অলিতে গলিতে পাওয়া যায় আমরার এই সরিষার তেল উৎপাদন করিয়া যে বিক্রি কররা এই গাড়িটা। এই গাড়িটার প্রোপাইটার কে? ভাই, প্রোপাইটার আমি, হেলাল মিয়া। প্রোপাইটার হেলাল মিয়া। আমি চুফানিঘাট আমরা দোকান খুলছি। আর শাহজালাল রহমতুল্লাহি আলাইহি সরিষার তেল। জি। এখানে সরিষা ভাঙ্গিয়া বিক্রি করা হয় না কিতা? জি, জি। চুফানিঘাট, ফুলতলি মাদ্রাসা গেট সংলগ্ন সিলেট। জি। আচ্ছা, অবশ্যই এখানে একটা নাম্বারও আছে না? জি, জি। আপনারা কুনু বিষয় জানতে চাইলে সরাসরি অউ নম্বরে যোগাযোগ করিলতা পারবা হেলাল মিয়া, প্রোপাইটার যিনি, তাইনর লগে। নাম্বারটা আমরা দেখাই দিলাম। আপনারা যে কুনু বিষয়ে, আপনারা এই গাড়ির ভিডিও এর আগে দিছলাম, অনেকেই অনেক বিষয় জানতা চাইছইন, আমি আপনারারে সন্ধান দিতাম পারছি না। নাম্বার দিলাম, আপনারা অবশ্যই নম্বরে যোগাযোগ করবা। তো প্রিয় দর্শক, আপনারারে আমরা দেখাইলাম সরিষার তেলর একটা ভিডিও। আশা করি আপনারা ভালা লাগবো, বেশি করি শেয়ার করবা, অরিজিনাল সরিষার তেল খাইবা। আমরা বিশ্বাস রাখি যে আপনারা অবশ্যই এই তেলটা খাইলে আসলে অরিজিনাল তেল পাইবা, এটা আমরা বিশ্বাস। ধন্যবাদ সকলরে।